ওটা হয়ে গেলে দেখা দেখি। না, এটা না। এটা তো এক কালার না। ই গেঞ্জি আমি দিছি। ও কুটা দিলেই যায়, না? এ বহুত বড় হামলা মানে। ভাই, ভাই, ভালা আছইন নি? জি ও ভাইয়া। গতদিন শপিং কি? হ্যালো গাইজ, আসসালামু আলাইকুম। Welcome back to my channel Mister Russell's Vlog. আশা করি আপনারা যে যাত ভালা আছইন, আমিও যে যাত ভালা আছি। আজকে আপনারারে দেখাইমু ফ্ল্যাট অফার, মানে 50% ডিসকাউন্ট সব জিনিসও। তো অউ শপও আপনারারে লইয়া যাইমু, শপটার নাম অইলো ব্যাং। ব্যাংটা আছে বারুদখানা পয়েন্টো। তো সিলেট বারুদখানা পয়েন্টো ব্যাংকও আমরা এখন যাইমু। এখন আমরা ঢুকমু, আপনারার লগে শেয়ার করমু। তো দেখিলিবা আপনারা, আমরা ঢুকি যাইরাম অলরেডি। হ্যালো guys, যেহেতু আমরা গেছি তাই কিচ্ছু না নিয়া তো আর পারি না। তো আমরা একটা প্যান্ট চয়েস করমু, দেখি আমরা প্যান্ট চয়েস অয়নি। তো যে ভাই সেলস দিরা, ভাইরে কইলাম, "ভাই, বেশি একটা দেখতাম না, দুই একটা প্যান্ট দেখাইবা, দুই একটা প্যান্টর মাঝে আমরা চয়েস অইগেলে নিমুগি, আমরা বেশি দেখতাম না, আমরা অত তো আবার দেখিও না যে খালি আতাইতাম আতাইতাম, 10টা দেখতাম ইলা না, বেশ দুইটা দেখাইবা, দুইটার মাঝে একটা অইগেলে আমরা নিয়া যাইমু।" তো ভাইয়ে দেখাইছইন, দুইটার মাঝে দেখাইছইন, পয়লাটাও আমার মেবি চয়েস অইগেছে। অখন দেখমু আমরা চয়েস অয়নি বা ফিট অয়নি, তো আমরা শেয়ার করমু কিলা ফিট অয়। ভাইয়ে আমরারে প্রাইসর দাম কইরা, প্রাইসর দাম কইরা, সরি, প্যান্টর দাম কইরা 2200 কত, তো ডিসকাউন্ট আইবো কত, 1100-র মতো আইবো। তো আমরা দেখলাম প্যান্টটা, আমরা এখন কইরা ট্রায়াল দিয়া দেখি, ট্রায়াল দিয়া দিলে অয়, তাইলে আমরা ওটা আমরা সহ্য করমু। তো ট্রায়াল দেওয়ার আগে আমার কোমরর মাপ কত আমি ভুলি গেছি, তো আমার কোমর মাপ মাপিরা ফিতা দিয়া ভাইয়ে। তো আমার কোমর বেশি না, একটা ছোট বা 34-35 অইবো। তো মাপার পরে আমার চয়েস অইগেলে নিমুগি অখান কইরা আমি অখন ট্রায়াল রুমো যাইমু, গিয়া আপনার লগে জো করতাম, শেয়ার করতাম না, আমি জাস্ট প্যান্টটা জো করমু। তো হাসান চাচায় বেলকা করা, ভিডিও মেক করা হাসান চাচায়, তো দেখবা ভিডিওটা কিতা অয় শেষ পর্যন্ত। আপনারা দেখতে থাকউক্কা কিতা অয়, ট্রায়াল রুম থেকে আমারে দেওয়াই দিছে। বা অডিয়েন্সে দেখাই যায়। এগুলো বিচার কিন্তু আপনারা করবা। হ্যালো গাইজ, তো হাসান চাচা ভিডিও মেক করা, আর আমি আসলে প্যান্টটা চয়েস করাম আর শার্ট দেখমু অখন। তো শার্ট আসলে খুবই সুন্দর সুন্দর কালেকশন। তো কালেকশন যেহেতু আর ব্র্যান্ডর শার্ট, আর প্রাইসগুলা ঠিক আছে, বর্তমানে যে প্রাইস দিছইন তারা অফার দিছইন, অফার দিয়া কমাইছইন, ইগু অরিজিনাল কমাইছইন। অনেক শপও আছে আপনার আগর প্রাইসর উপরে সিল মারিয়া ডিসকাউন্ট দিয়া প্রাইসগুলা জো করায়, কিন্তু ইলা না, ইলা কিচ্ছু না। অনেক জাগাত ইলা আছে। বর্তমানে খুবই বেশি জো অইছে ঈদর সময়, যে প্রাইস যে একটা আগর প্রাইস থেকে বাড়াইয়া ডিসকাউন্ট দিয়া এরকম, কিন্তু ইনো যে প্রাইস আছে একটা আমি দেখছি best price, but কাপড় অনুযায়ী ঠিক আছে। তো দেখরানি মানুষ আর মানুষ, অফার যেহেতু ফ্ল্যাট অফার, কুনু জো নাই সব জিনিসও। তো ও এক ভাইয়ে ও জো করা ভিডিও মেক করার লাগি তানরে, তো আমরা একটু ভিডিওর মাঝে হারাইছি তানরে। ও লাল টি শার্ট ভাই, হ্যালো, কেমন আছেন ভাইয়া? তো ভাইয়া লাস্টে আমরা ভাইর লগে জো করছি, আমরা মাতিছি, তো আমরা দেখবা ভিডিও শেষে আছে। তো দেখউক্কা হাসান চাচাও ভিডিও দেখরা, তো আমি এখন তারার যাইমুগি, কাউন্টার যাইমুগি, যেন অ্যাকাউন্টো টেকা পেইড করতাম। তো ওনা হাসান চাচা যাইবা, আমি গেছি গিয়া পেইড করা, মানুষ আছইন, তো লাইনর মাঝে আমি উবাই দিছি। তো এক ভাইয়ে দিরা টেকা, পরে আমারটা আইবো, তো আমি অনো ওয়েট কররাম তারার লাগি আর কি। তো দেখতে থাকউক্কা ভিডিওটা, আর তারা ব্যাগটা আমার যে চয়েস লাগছে, তো আরেক ভাই অনো তেনে কোয়েকশন করা, "ভাই আপনারা কিতা daily bag change করইন নি? আর আজকের ব্যাগটা খুবই সুন্দর, তো ই ব্যাগ কিতা আমরারেও দিবানি?" তো ভাইয়ে কইলা, "ভাই একদিন এক ব্যাগ আয়, তো তার নেক্সটে আর কোন দিন আইবো কোনটা তো জানি না, বাট আজকের লাগি ওটা দিছে তারা।" তো অনেক সুন্দর ব্যাগটা, আমার ভালা লাগছে। এরপরে আমি আমার পেমেন্টটা দিমু। ও আসিরা, আমি যে কথা কইছিলাম ভাইয়ে, ও ভাইয়ে আসিরা ওখানো নিয়া। তো ও মাতিরা, ওখানো মাতিরা আর কি, ওখানো মাতিরা আর কিচ্ছু না, ও যে ব্যাগর কথা ওখান। তো আমার প্রাইসটা দিলাম আমি। তো আমার প্রাইস দেওয়ার লাগি আমি এখন ঢুল বাজাইরাম। তো কত অইছে? 1500 দিছলাম ভাইরে। তো ভাইয়ে কইরা 1500 না দিয়া একটা 100 টেকি দিলাও। তো আমি মানি ব্যাগ বার করমু, হাসান চাচা, অনো আমার মানি ব্যাগ। তো মানি ব্যাগ বার করিয়া মানি ব্যাগও 1000 টেকি, 500 টেকি। তো মানি ব্যাগর মাঝে 100 টেকা দিলে আর কি তানর ভালা অয় আর কি, বাংলাত বেশি দেওয়া লাগতো না। তো আমি চিপায় চাপায় কইরাম তুকাই দেখি পাইনি, মানি ব্যাগর তো চিপায় চাপায় বাংলা টেকা রাখা অয়, আমিও দেখি রাখি পাওয়া যায়নি। তো মনো কয় পাইমু একটা 100 টেকি চিপায় চাপায়, মনো কয় পাইলিমু, ও পাইলিছি। চিপায় পাইলিছি 100 টেকা, তো আর সমস্যা অইছে না। তো চিপাত পাইছি, অখান আমি কইরাম আর কি হাসান চাচারে, আর আপনারারেও হুনাইরাম। তো আপনারা ভিডিওটা দেখবা, এনজয় করউক্কা। ভাইও thank you দিছইন। আর নেক্সট অখন যাইমু আমরা, ওদিকে যাইমু, আমরা বারোই যাইমু। এরপরে অনেক একটা মজার কাহিনী অইছে, ইন্টারেস্টিং কাহিনী। অউ অইছে না, আমরার ফ্রেন্ড কয়টা আইছইন, আইয়া তারা যেভাবে আর কি আমরারে, হাসান চাচা আছলা ভিডিও, তো হাসান চাচারে ভিডিওর মাঝে কইরা, "এ, আপনে ভিডিও করইন কেনে, ওটা করইন কেনে?" তো সারা কাস্টমার অকল অবাক অইগেছইন। পরে আমি কইছি, "বারোই যাও, বারোই যাও, মানুষ অই যাইবো।" বাদে মানষে বুঝছইন যে ইগু আমরা ঢং করা। ওই যে তার রিয়াকশন দেখো, তো রিয়াকশন দেখো কিলা আছলো। মানুষ অবাক অইগেছইন, চারিদিকে মানষে চাইরা খালি। পরে কইলাম, "না, না, বাদ দেও, ইতা বাদ দেও, মানষে জো করবা, প্রাঙ্ক অই যাইবো বাদে।" তো আমি বারোইয়া যাইরাম কি, তো বারো যাওয়ার পরে আমি জোর সামনে আর কি উবাইছি, ব্যাংকর সামনে উবাইছি। তো এক আমরার ভক্ত, আমরার ভাই একজনর লগে আমরা জড়িত অইছি, ভাইয়ে আমরারে কইছইন, তানর একটা শ্যুট নেওয়ার লাগি, আর তাইন আমরার চ্যানেল নিছইন আর কি, জো করার লাগি। অউ আইছইন, তারা কইরা ভাঙ্গিলিতাম মোবাইল উবাইল। তো ভাই কই আমার, ও ভাইরে আমি দিরাম, হাসান চাচা ভিডিও মেক করবা, আমি তানরে লেখিয়া দিরাম, মোবাইলো সাবস্ক্রাইব করি রাখরাম আর কি, bell button on করি রাখরাম। ভিডিওটা গেলেও যেন ভাইয়ে পাইলাইন, অবশ্যই ভাইয়ে দেখবা ভিডিওটা, দেখিয়া জানাইবা, আর নিয়মিত আমরার ভিডিও দেখবা, আপনে মজা পাইবা, আর খুবই এনজয় করতা পারবা। নেক্সট ইনশাআল্লাহ আরো সুন্দর সুন্দর ভিডিও দিমু। আর thank you ভাইরে, আর বালা থাকবা, আপনেও বালা থাকবা, ভাইয়ে কইরা বালা থাকউক্কা। তো আমরা আরেকটা শপো ঢুকমু, শপো ঢুকি আমরা জিকাইছি আমরা ভিডিও শ্যুট করা যাইবো নি, তো আমরা অপিনিয়ন জানছইন যে ঠিক আছে অইবো। এরপরে মজার কাহিনী আছে, আপনারা হুনউক্কা। কাছে ন দেখছি ডবল টেক করা, তারা ভিডিও এলাও না। অইছে নি? দেখাই দাও, আমার সাইডে। অবশেষে বড় ভাইরে আমরা তো ইয়া ইসলাম ফটো, আবার আইছইন আমরা লগ করি। এক্সেল লাগবো। এক্সেল অইতো না, তারা double XL, double XL. Double XL এন লাগে। না, তার এক্সেল অইলো। কিতা? তার এক্সেল অইলো। ভাই রে, আমি তো তান শার্ট, ই গেঞ্জি লই খালো। তুমি তার সাইজ জানো কিলা? ই গেঞ্জি আমি দিছি। ও কুটা দিলেই যায়, না? এ বহুত বড় হামলা মানে। ভাই, ভাই, ভালা আছইন নি? জি ও ভাইয়া। গতদিন শপিং কিলান অইলো ভাবির লগে? কোনজনর ভাই? কোনজন কিতা অইতাম, আম্বরখানাত যে আছলা শপিং করাত। ভাই, ই জিনিসটা কাটিলিও, বুঝছো নি? এই লাইনটা কাটিলিও। হোসেন ভাই, হোসেন ভাই, কিছু জিকাও না। ভাবির শপিং অইছে নি পুরা? যদি না লাগে, আমরা দিমু, সমস্যা নাই। না, ইটা আমরা দিতাম না। ভাই, আমার ফোনো কইছিলা আমি অর্ধেক দিতাম, যদি শেয়ার করইন অর্ধেক, আমিও দিমু। আস্তাগফিরুল্লাহ। ট্রায়াল দিলা, ট্রায়াল দিলা। আর বড় নাই। আর ওটা প্যাকেট করে গেছে। হ্যাঁ? ওটার মধ্যে বড় আছে, দিলাও তো। ভাই, তার সাইজর অইব, তার সাইজর অইতো না। আকাশি কালার। ভাই, এটা শুট করা করে গেছে। হ্যালো গাইজ, আপনারা শুনতে পেলেন, শুনতে পেলেন, হুনতে পেলেন আর কি যে মজা করা হাসান চাচা তার লগে। আসলে এগুলা ফান্নি মাত ছিল, কুনু কাজর মাত না, তো আবার মাইন্ড করিও না। তো আমি শার্টগুলা দেখরাম চয়েস অর না অর না, একটা শার্ট চয়েস অইছে। তো হাসান চাচা কইরা ই শার্ট বুঝিল আমার আছে বুঝিল বাসাত, আমি জানি না আমার আছে কিনা। তো শার্টটা থইয়া গেছি অনো, দেখমু আর কি চয়েস দিল ও নেক্সট টাইম আবার নিমু যদি পাই। ও শার্টটা আমার একটু ভালা লাগছিল আর কি। তো আপনারা কইবা কিলা শার্টটা আছে, আর শার্টটার প্রাইস অইলো 1250 টেকা, খুব একটা বেশি না, আহামরি না। নেক্সট কোনটা শার্ট আমার চয়েস লাগছিল, ওটা না, একটা চাই অন্য শার্ট চয়েস লাগছিল আমার। খুবই সুন্দর শার্ট আছলো। তো আমরা অনো যাইমু গিয়া অখন দেখাইয়া দেখাইয়া। তো আসলে ইনো প্রাইসগুলা ওই যে শার্টগুলা দেখেন আপনার, ও শার্ট মনে যাচ্ছে। তো 1250, ও শার্টও যাতে আমার ও শার্টও দেখি, আর 1250 টেকা শার্ট এগুলা, এগুলা প্রাইসও কম আছে, আপনারা দেখতে পারেন। এরপরে আমি আরও চয়েস করা, অনেক আছে অন্য চয়েস করা, যার যার যেরকম ইচ্ছা ওরকম চয়েস করা সবে। তো আমিও দেখরাম, হাসান চাচাও দেখরা, ফ্রেন্ড সার্কেলও দেখরা। আসলে শপিংগুলা ওরকমই, যার যেটা চয়েস অয়। অনেক সময় দেখা যায় একটা শপো চয়েস অইছে একজনর, অখন অন্য শপো গিয়া আর কুনু জাত কাপড় চয়েস অয় না। তো আমরা পাঞ্জাবি কালেকশন দেখাইলাম, পাঞ্জাবিগুলা কিনা অই গেছে আমার যেহেতু, আর পাঞ্জাবি কালেকশন কোথাও বেশি একটা জোর না, এখন ইন্টারেস্ট নাই। আর নেক্সটে আর দেখা অইবো আবার অন্য কোনো ব্লগো। আর সেই পর্যন্ত সবাই ভালো থাকবেন, সুস্থ থাকবেন। আল্লাহ হাফিজ, আসসালামু আলাইকুম। আর সবাই চ্যানেলটা সাবস্ক্রাইব করবা নতুন যারা আসছেন, আর শেয়ার করবা ফ্যামিলি এবং ফ্রেন্ড বন্ধুর সাথে। তো সেই পর্যন্ত ভালো থাকুক, next blog up পর্যন্ত আল্লাহ হাফিজ।